আজি প্ৰেছ মিডিয়া বিশেষ আয়োজন কৰাৰ মূল কাৰণ হৈছে, মই পঢ়ি দিছোঁ। অহা 30 জুন 2014 তাৰিখে ডকমকা উচ্চতৰ মাধ্যমিক বিদ্যালয় এখনি প্ৰাক্তন সতীৰ্থ সন্মিলন আয়োজন কৰা হৈছে। এই সন্মিলনখন এদিনীয়া কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ-ছাত্ৰীসকলৰ অসমৰ চুকে-কোণে বিভিন্ন পদবীত নিযুক্তি হৈ কৰ্মৰত হৈ আছে। এইবাবে সকলো প্ৰাক্তন ছাত্ৰ-ছাত্ৰীক ব্যক্তিগতভাৱে নিমন্ত্ৰণ কৰাটো সম্ভৱপৰ নহয়। এই বাৰ্তাৰ দ্বাৰাই সকলো ছাত্ৰ-ছাত্ৰীক উক্ত সতীৰ্থ সন্মিলন নিমন্ত্ৰণ কৰা হ'ল। সকলো যাতে সেইদিনাখন উপস্থিত হয়, প্ৰাক্তন সতীৰ্থ সন্মিলনখনি সাফল্যমণ্ডিত কৰে যেন। ধন্যবাদেৰে বুলি ক'লে কি হ'ব? ধন্যবাদ। চামুৱেল ৰংহাং সভাপতি, জয়সিং হানছে সম্পাদক, প্ৰাক্তন সতীৰ্থ সন্মিলন। Alam abangke non dak ajir dingklui pen non government isi mandatory aron semardetlo, NAAC atum laso rating kakuri ateng pen pulote non laso alumni meet padovek nangji. Sitin a-school ta. Lake isi mandatory, compulsory ason semarlo he. La jongsi dolo pulotangte marks longmuchotpo, hala NAAC atum rating kakuri along. Lalo pute sorkari ne ha hubidha sitame kelongji aphan join muchot. Asa kurire pulote number kompo, number komlo pulote ha hubidha kado kompo. Halaso importance pensi pini itum a-principal sir dolo, itum along Kobin Bora, alangli chepaduk pen itum anhang ateng pen itum dak a-reception committee sengsi itum non kevangji tarik 30 pulote non pen ni pho throk aphi lo, non Sunday arni. Lasi, laso alumni meet kedopo. Mane Prakton Chhatro Honmilon kedopo. Lasi dak abangke netum ta penang an keparjulo, eta keparjuji ta dolang. Lasi halatum aphan non nanglitum a-media hoi pen nangcherapdunji aphansi netum kachiningrilo je mane mane ke personally ahem damlo, mane kedam un-e ta dolo. Ba mane keparju ta kam do patengnedet tahai. Ta laso press media pen jate halatum remind po, laso arni nangchetongdunpo pusi ning thelo. Lasi laso arni abangke mane Guwahati do, ba apu Lower Assam do, Upper Assam do, Diphu, dak Karbi Anglong do, bihek ke Dokmoka tebok terai atum mane bang sakuri klem, mane kheti keklem, ba mane beha bepar choklem, mane politics along lapuson do, kaprek kaprek position kedotlo. Lasi alangtum aphan sitame penang an itum chingki chethan damlo. Lasi atum ta kevangji aphan penang lamchak pilo, lasi arnisi program non Sunday arni. Lasi adap baji 8 pen itum flag hoisting dopo, flag kangthur, lama kangthur dopo, laso aphi ke la kachikimo dopo, lapen thengpi ke-e, lason thaksi aphi ke la cultural procession asonlo, 1 ghonta, 1.5 ghonta bak kedopo, laso aphi bak sa kejun, laso aphi abangke la alumni atum, prakton, mane ex students atum pen lapu chetongsi chepachinipo. Anke formal isi meeting dopo, hadak abangke netum souvenir kangpu, lokimu ke kangpu ta doji. Lapen ako halaso aphrang lothan barim, ex teacher, retired teacher atum aphan netum kehang do, halatum aphan netum karcho ta pedoji. Lapen ako thekser thekser dak pen porhisi pini kaprek kaprek a-position along do, thetan thetan, pini ke IGP ta do, Assam along Prashanto Bhuyan ason, IGP Assam Law and Order, Assam Police adi, lapen ako Borsing Rongpi, alangli ke Water Resource along Chief Engineer mandet aphisi, Dispur Secretariat along Secretary angdeng lo, pini retire lo, non het lang, ta dak students lo ta. Lason thaksi mane doctor, engineer, additional chief engineer a-rank lo, hala Langtuk Kro atum ason. Lason thaksi dolang. MVI. MVI keklem ha Guwahati Joysing atum ason ba Modon along High Court along kam keklem atum. Lason thaksi Diphu mane engineer, doctor kaporhi atum do. Lapuson, lasi lahai atum, itum un-an pen rilo, parjudamlo, alangtum nangchetongdunpo. Lasi laso eri pen isi ke students atum aphan ta encouragement lo lapen ako isi kacharli barim atum aphan ta ason kachetong pen ning arong. Laso along longji pusi nelitum ning kethe do. Lasi halaso program pado pen dak methang personal aphan ta pine si ale doji lapen dak school aphan ta pine ale doji puson neli ning kethe do. Jadi nelitum bihek ki aloikho ba kemang ke lahelo. আমাৰ যি এলুমনি এছ'চিয়েশ্যনটো থাকিব লাগে। তে আমাৰ ইয়াত এলুমনি এছ'চিয়েশ্যন নাছিলে, সেইকাৰণে আমি 2023 চনৰ অক্টোবৰ মাহত এয়া অলপ মই আৰু লগতে আমাৰ এই বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ তথা শিক্ষক জয়সিং হানছে, আমি দুইজনে অলপ ইনিচিয়েটিভ লৈ এখন কমিটি গঠন কৰিলোঁ। কিন্তু কমিটিখনতো গঠন কৰা হৈছে, সকলোতো আহিব পৰা নাই। তাতে সকলো ছাত্ৰ ছাত্ৰী এদিন সন্মিলন টাইপত আহি পেলাই সকলো একগোট হয়। স্কুলখনৰ প্ৰতি তেওঁলোকৰ দায়বদ্ধতা আছে, সেইটো আকৌ এবাৰ মনত পৰে। আৰু স্কুলখনৰ প্ৰতি বহুতৰ মৰম আছে, কিন্তু তেওঁলোক বিভিন্ন কাৰণত আজিলৈকে স্কুলখনলৈ এৰি যোৱাৰ পিছত দ্বিতীয়বাৰ ভৰি দিবলৈ আৰু আহিব পৰা নাই। এই সুযোগতে যাতে তেওঁলোক আহে আৰু প্ৰতিজন ছাত্ৰ বিদ্যালয়খনত শিক্ষা গ্ৰহণ কৰি গৈছে আৰু তেওঁলোকে এটা কৰ্মসংস্থান লৈ পেলাই সমাজত প্ৰতিষ্ঠিত ব্যক্তি হৈছে। গতিকে এই বিদ্যালয়খনৰ প্ৰতিও যাতে তেওঁলোকৰ তাতো মৰম আছে, সেই মৰমটো কাৰ্যকৰী কৰিবলৈ এটা উপায়তো লাগে। সেই উপায় হিচাপে এখন আমি সন্মিলন পাতিবৰ কাৰণে এই কমিটিৰ লগত ময়ো সহযোগ এটা কৰিছোঁ। সহযোগ মানে কি, আচলতে গোটেইখিনি তেখেতসকলে কৰিছে, মই লগত মানে থকা নিচিনাহে হৈ তাতে সকলোখিনি আহে, সকলোৱে আগৰ পুৰণা ছাত্ৰ জীৱনৰ কথা এবাৰ মনত পেলাই আনন্দ ফূৰ্তি কৰে। বিদ্যালয়খনত তেওঁলোকৰ যি শিক্ষা লৈ গৈছিলে, এতিয়া প্ৰাক্তন শিক্ষকসকলকো নিমন্ত্ৰণ জনাইছে, তাতে সেই গুৰু শিষ্যৰ মিলনো হয় এটা। সেই সকলোখিনি উদ্দেশ্য আগত ৰাখিয়েই এইটো সন্মিলন পতা হৈছে। আৰু এই সন্মিলনটোত যে সকলো ছাত্ৰ ছাত্ৰীক এতিয়া ক'ত ক'ত অসমৰ চুকে কোণে তেওঁলোক কৰ্মৰত হৈ আছে, বহুত ঠাইত আছে, নগাঁৱত আছে, গুৱাহাটীত আছে বহুত, আৰু চাকৰি সূত্ৰে বহুত ঠাইত আছে ইয়াৰ পৰা গৈ বিভিন্ন। গতিকে তেওঁলোকক আমি ব্যক্তিগতভাৱে মানে নিমন্ত্ৰণ কৰাটো সম্ভৱপৰ নহয়। আজি এখন স্কুলে 60 বছৰ পাৰ কৰিলে, গতিকে কিমান ছাত্ৰ ছাত্ৰী ইয়াৰ পৰা ওলাই গৈছে। গতিকে সকলো ছাত্ৰ ছাত্ৰীক আমাৰ চিঠিৰ দ্বাৰাই হওক, ফোনৰ দ্বাৰাই হওক যোগাযোগ কৰাটো এই কমিটিখনৰ সম্ভৱপৰ নহয়। গতিকে এই বাৰ্তাৰ দ্বাৰাই যাতে প্ৰিণ্ট মিডিয়া হওক, আমাৰ ইলেক্ট্ৰনিক মিডিয়াই হওক, ইয়াৰ দ্বাৰা সকলোকে এই কমিটিৰ নিমন্ত্ৰণ কৰিছে, যাতে সেইদিনা ইয়ালৈ আহি তেওঁলোকে এই অনুষ্ঠানটো সাফল্যমণ্ডিত কৰে আৰু লগতে নিজেও তাৰ লাভটো পাব। তেখেতসকলে বহুত দিন ইয়ালৈ আহিব পৰা নাই, আহিব, তেওঁলোকৰ মনৰ এটা আনন্দ ফূৰ্তিও পাব। বহুত দিন এটা যি পুৰণা কথা মনলৈ আহিব, যিটো আমি নষ্টালজিক বুলি কওঁ, সেইটো উদ্দেশ্য লৈ এখন কৰা হৈছে। আৰু সকলোকে এই আমাৰ যিটো প্ৰেছ মিটৰ দ্বাৰাই সকলোকে এটা নিমন্ত্ৰণো দিয়া হৈছে, যাতে সকলো আহে সেইদিনা। আচলতে একে বছৰে বছৰেতো এইটো কৰিব নোৱাৰে। আমাৰ যিখন এলুমনি এছ'চিয়েশ্যন আছে, তেওঁলোকে আহি পেলাই ইয়াত এলুমনি এছ'চিয়েশ্যনৰ প্ৰেচিডেণ্ট মাননীয় চেমুৱেল ৰংহাংদেৱ, তাত উপসভাপতি আছে আমাৰ খৰচিং ৰংফাৰে, সম্পাদক আছে আমাৰ জয়সিং হানছে। গতিকে কিবা কিবি তেওঁলোকৰ যোগাযোগটো এই এলুমনি এছ'চিয়েশ্যনৰ লগতে হৈ থাকিব, তেওঁলোকে আহি থাকিব। আৰু যদি ইচ্ছা কৰে আকৌ এবাৰ পাতিব পাৰে। সেইটো সময় সুবিধা চাই পাতিব লাগিব আকৌ। হয়, হয়। 4-5 বছৰ পিছত, 6 বছৰ বা 10 বছৰ পিছত হ'লেও তো কিবা সুবিধা লয়।